రాష్ట్రంలో ఉన్న వాల్మీకులను ఎస్టీ జాబితాలో చేరుస్తామని ముఖ్యమంత్రి మాట తప్పటం బాధాకరమన్నారు. బోయ వాల్మీకి కులాలను ఎస్టీ జాబితాలో చేర్చాలని తుగ్గలి వాల్మీకి సంఘ మండల ఉపాధ్యక్షులు ముఖ్యల బొచ్చన తెలిపారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ మన పక్కన రాష్ట్రాలైన కర్ణాటక, తమిళనాడు, కేరళ కూడా బోయలను చేర్చిన ప్రభుత్వాలు మన రాష్ట్రంలో మాత్రం ఎందుకు చేయలేదని, అంతేకాకుండా వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అధికారంలోకి రాగానే మొదటి సంతకం వాల్మీకులను ఎస్టీ జాబితాలో, రాష్ట్రంలో వాల్మీకులను ఎస్టీ జాబితాలో చేరుస్తామని చెప్పిన ముఖ్యమంత్రి కూడా మాట తప్పడం చాలా బాధాకరమని, బోయలను తీవ్ర అన్యాయం జరిగిందంటూ ఆయన తెలిపారు. మరియు ఇప్పటికైనా రాష్ట్ర ముఖ్యమంత్రి వెంటనే స్పందించి బోయలను జాబితాలో చేర్చకపోతే ఉద్యమాలు చేసి సాధిస్తామని ఆయన అన్నారు. జిల్లా సుఖిని మండలం ముఖ్యాల గ్రామం. నేను బిల్లియాని చిన్నపొచ్చన్న నా పేరు. ఆయన అప్పుడు ఎలక్షన్లో పాదయాత్రలో ఎలక్షన్ కంటే ముందు పాదయాత్రలో ఎస్టీలోకి వాల్మీకులందరినీ ఎస్టీలోకి చేస్తానని ఫస్ట్ సంతకం మీదేనే చెప్పి వాల్మీకులందరినీ మోసం చేసి దగా చేసి ఆయన ఎలక్షన్ల ముందర ఓట్లు వేయించుకొని గెలిచిన తర్వాత ఉరువే స్పందించడం లేదు. ఏమి మా పెద్దలు కూడా పోయి అడుగుతూ ఉన్నారు అక్కడ, వాళ్ళను కూడా ఎవరిని స్పందించడం లేదు, పట్టించుకోవడం లేదు. ఏమి ఇంత అన్యాయమని మేము ఇక్కడ ఉద్యమాలు చేయడానికి సిద్ధం అవుతున్నాము. పరిస్థితులు ఈ మమ్మల్ని అంత మాట చెప్పి అంటే వాల్మీకులు ఏమి చేయలేరు, వాళ్ళతో ఏం కాదనే దానికోసమే కదా జగన్మోహన్ రెడ్డి అన్న గారు ఇక్కడ మనది స్పందించకపోకుండా ఉన్నారు. కాబట్టి మనము కూడా వాల్మీకులు అందరం కలిసి కట్టుగా మనము ఏది ఏమైనా ఉద్యమాలకి అందరూ స్టార్ట్ కావాలని, అందరూ మళ్ళా ఒక తాడు మీదకి వచ్చి మనం కూడా ఒక లైన్లోకి రాకపోతే ఇట్లా ముఖ్యమంత్రులు అందరూ ఎలక్షన్ల ముందర చెప్తారు మాట తప్పుతారు. మాట తప్పను మడమ తిప్పనని చెప్పినాడు ఆ రోజు. ఈరోజు మాట తప్పినాడు, మడం తీసినాడు. ఏమిటి ఇది అన్యాయం? ఇంత అన్యాయం వాల్మీకులకే చేయాల్సిన అవసరమే ఎందుకు వచ్చింది? ఇంత వాల్మీకుల మీద హత్య కట్టాల్సిన అవసరం ఎందుకు వచ్చింది జగన్మోహన్ రెడ్డి కూడా అని నేను మనం చేస్తున్నా. ఇప్పటికైనా ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి వాల్మీకులని, బోయ వాళ్ళని ఖచ్చితంగా ఎస్టీ లేచి చేర్చాలని డిమాండ్ చేస్తున్నాము, ప్రభుత్వాన్ని కోరుతున్నాము. తుగ్గిలి మండలం ముక్కల గ్రామం. నేను వాల్మీకి ఉపాధ్యక్షుల్ని బుజ్జను నా పేరు.